อิทธิบาทสี่ อิทธิบาทสี่ก็คือเป๋นสูตรตี้กระตุ้นแฮงจูงใจ๋หื้อเฮา ต้านผู้ฟังญาติโยม ถ้าเฮาจะอู้ก็คือเครื่องมือตี้ทำหื้อเฮาประสบความสำเร็จ อันนั้นคืออิทธิบาทสี่ นะ ในตางพระพุทธศาสนานี้ เปิ้นอาศัยอิทธิบาทสี่เนาะ บ่ได้อาศัยเครื่องรางวัตถุมงคล เครื่องรางของขลังหยังนะ บ่ได้อาศัยก๋านอ้อนวอนอะหยังเน่อ ต้องอาศัยอิทธิบาทสี่ ตั๋วอิทธิบาทสี่นี่เปิ้นมีอิทธิฤทธิ์เหมือนกั๋น บ่ใจ้อิทธิฤทธิ์ต๋ามแนวตี้ญาติโยมเขาโดยส่วนใหญ่เข้าใจ๋นะ กำว่าอิทธิฤทธิ์เนี่ย หมายถึงว่าเปิ้นจะหื้อความสำเร็จในตางตี้เหมาะสม ในตางตี้เหมาะตี้ควร อิทธิบาทสี่นั้นมีหยัง มีฉันทะ มีวิริยะ จิตตะ วิมังสา ฉันทะหมายถึงความปอใจ๋ในก๋านตี้จะทำ อย่างญาติโยมเขาเนี่ย ปอใจ๋ตี้จะฟังรายก๋าน ญาติโยมเขาก็ไหลมาฟัง ครูบาอาจ๋ารย์จัดรายก๋าน ปอใจ๋ตี้จะจัดรายก๋าน ความปอใจ๋ ความยินดี เนี่ย ประเด็นมันอยู่ตรงนี้เนาะ ความสำคัญก็คือความมีฉันทะ ความปอใจ๋นี่เป๋นก้าวแรกของก๋านทำงานตี้หื้อเกิดประสิทธิภาพ คือคนเฮาต้องเกิดความฮักในก๋านงานตี้จะทำก่อน ถ้าบ่ฮักในก๋านงานตี้จะทำ ทำไปมีก้าเสียกับเสียเนี่ย บางที โอ้ ไปนั่งอะหยังมันเสียเวลาเนี่ย ไปอู้มันหยังมันเสียเวลาเนี่ย บางทีเฮาต้องปอใจ๋ในก๋านตี้จะทำเนาะ ในหลักก๋านทำงานก็ตั๋วนี้จะเป๋นตั๋วสนับสนุนหื้อคนตี้เปิ้นทำงาน คือทำต๋ามความถนัด ต๋ามตี้ตั๋วเองชอบ ต๋ามตี้ตั๋วเองถนัด ถ้าเป๋นผู้บริหาร เปิ้นก็จั้งใจ๊กำว่า ใจ๊คนหื้อถูกกับงานเนาะ อย่างใดก็ดีญาติโยม คนบ่ใจ้วัตถุสิ่งของ เมื่อเอามาวางตี้ไหน วางตั๊ดใดก็จะอยู่ตี้หั้น บ่ใจ้ ฉะนั้นถ้าคนฮู้สึกว่าตั๋วเองถูกใจ๊งานบ่ตรงกับความสามารถ บ่ตรงกับความถนัด ก็จะเซาะแสวงหาก๋านปรับเปลี่ยนงาน งานนี้มันบ่ตรงกับความฮู้เฮา เฮาบ่สามารถจะทำงานอันนี้ได้ เฮาบ่ถนัด เฮาบ่จ้างเนี่ย คนก็จะต้องดิ้นรนไปเซาะปรับเปลี่ยนตี้ทำงานต๋ามตี้ตั๋วเองต้องก๋าน ต๋ามตั๋วเองชอบใจ๋ปอใจ๋นะ คนตี้ได้ทำงานตรงกับความปอใจ๋ ความฮัก ความถนัด สอดคล้องกับเป้าหมายของชีวิต อันนี้ก็จะมีแนวโน้มตี้จะประสบความสำเร็จในก๋านงานนั้นในระดับสูงขึ้นไป แต่บ่ใจ้ว่าคนเฮาทุกคนจะมีโอกาสอย่างอี้หมดนะ เนาะ คนบางคนอาจจะ ศรัทธาญาติโยมบางคนอาจจะมาวิตกกังวลมาลุน บอกว่า เออ ตั๋วเก่าบ่ชอบงานตี้ทำ อยากจะเปลี่ยนสายงาน อยากจะเปลี่ยนงาน ซึ่งบางทีเผื่อกึ๊ดได้ก็สายเกินไปหั้นแล้ว เมื่อสายเกินไปเฮาก็บ่ควรตี้จะพยายามเปลี่ยน ในตางตรงกั๋นข้าม ถ้าสายเกินไป จ๋นบ่อาจจะย้อนปิ๊กมาได้ หนตางตี้น่าจะเป๋นไปต่อไปก็คือ ปรับตั๋วหื้อเข้ากับงานตี้ทำอยู่ เพราะก๋านตี้คนเฮาเสแสร้งบอกว่าชอบหรือว่าฮักสิ่งใดสิ่งนึ่ง อย่างเสมอเสมอนะ ต่อเนื่องเป๋นเวลาเมินๆ บางทีก็เบื่อก็ก้าย เพราะว่ามันซ้ำซากจำเจอย่างอี้ก็มี ถ้าเฮากึ๊ดจะอย่างอี้แสดงว่าฉันทะแต่ละคนนั้นมันต่างกั๋น มันก็ ฉันทะของคนนี้อาจจะปอใจ๋เฉพาะอย่างอี้ ฉันทะแหมคนนึ่ง ความปอใจ๋ของคนนี้อาจจะปอใจ๋ฮักเต้าอี้ เนี่ยมันบ่เหมือนกั๋นนะ คนเฮานี่ ญาติโยมต้านตังหลาย อย่างรายก๋านวิทยุ บางต้านก็ปอใจ๋ตี้จะอู้ในแนวนี้นะ บางต้านก็อาจจะบ่ปอใจ๋ในก๋านตี้จะฟังพระครูบาอาจ๋ารย์อู้ในแนวนี้ มันก็แตกต่างกั๋นไป จะมาเหมือนได้ดังใจ๋เฮาเหียหมด มันเป๋นไปบ่ได้ ฉะนั้นเฮาต้องเยียะจาใด เฮาก็ต้องแป๋งใจ๋ ปรับใจ๋ ในตี้สุดก็ต้องทำใจ๋ เนี่ย เฮาก็ทำใจ๋หื้อว่า เออ คนเฮามันก็ จะหื้อเหมือนกั๋นหมด มันบ่เหมือนอะ ญาติโยมเนาะ สิ่งตี้เฮาบ่ชอบ คนอื่นเปิ้นชอบ เนี่ย บางสิ่งเฮาชอบ คนอื่นบ่ชอบก็มี เนี่ย เฮาต้อง ความปอใจ๋ หรือว่าความฮักตี้จะทำเนี่ย มันอยู่ในระดับใด เฮาก็ต้องปิ๊กมาผ่อตั๋วเก่านี้ อันตี้สอง วิริยะ วิริยะแปลว่าความเพียร ความเพียรในก๋านประกอบก๋านงาน ประเด็นข้อตี้สองนี่ ญาติโยม อันนี้คือหัวใจ๋ของความสำเร็จในกิจก๋านงานตังหลายตึงหมดตึงปวง นะ มีสุภาษิตตี้ว่า ความพยายามอยู่ตี้ไหน ความสำเร็จก็อยู่ตี้หั้น อันนี้ก็สอดคล้องกับพระราชนิพนธ์ของพระบาทสมเด็จพระมงกุฎเกล้าเจ้าอยู่หัว ตี้พระองค์ได้มีพระราชนิพนธ์ว่า ตางไปสู่เกียรติศักดิ์ จักประดับด้วยดอกไม้หอมหวนยวนจิตไซร้บ่มี โอ้ แต๊ญาติโยม บุคคลจะประสบความสำเร็จในชีวิตในก๋านงานต่างก็จะต้องฟันฝ่าอุปสรรคปัญหานานับประก๋านมาบ่ถ้วนเหมือนกั๋นนะ เนาะ ก๋านหวังความสำเร็จในลักษณะราชรถมาเกยนี่ มันจะบ่มี บ่ใจ้เหมือนเทพนิยาย บ่ใจ้เหมือนโรงละครตี้สวรรค์มาโปรด เตวดาบันดาลหื้อเนี่ย เพราะชีวิตในความเป๋นจริงต้องมีความเพียร ขี้คร้านบ่ได้ ต้องมีความเพียรพยายาม นะ ศรัทธาญาติโยม ความเพียรพยายามของคน นะ จะไปสู่ความสำเร็จความมุ่งมาดปรารถนาในหลักของพุทธศาสนาเนี่ย จะต้องขยันหมั่นเพียร ต้องมีวิริยะ เนี่ย อันนี้คือหัวใจ๋อันตี้สอง อันตี้สาม จิตตะ หมายถึงใฝ่ในงานบ่ทอดทิ้งธุระ ประก๋านตี้สามนี่หมายความต่อเนื่องจากเรื่องตี้สองตะกี้คือ วิริยะนั่นนะ ตั๋วจิตตะนี่ก็คือว่า ต้องเอาใจ๋ใส่ดูแลบ่ทอดทิ้ง เมื่อคนมีความพยายามทำสิ่งใด ก็เฝ้าติดต๋ามเอาใจ๋ใส่ก๋านทำสิ่งนั้นสม่ำเสมอต่อเนื่อง เป๋นระบบ บ่ว่าจะต้องใจ๊เวลายาวนานเต้าใด บ่ใจ้พยายามจ๋นกระทั่งอดต๋าหลับขับต๋านอน อย่างอี้ก็บ่ใจ้ หามรุ่งหามค่ำ เอาจ๋นร่างก๋ายบ่ไหว อย่างอี้ก็เอาใจ๋ใส่ เอาใจ๋ใส่ในตางตี้บ่ถูกนะ ศรัทธาญาติโยม บุคคลประเภทมีพลังแฮงนักเนาะ บางทีก็ถดถอยในต๋อนต๊าย จัดเป๋นบุคคลตี้ประสบความสำเร็จได้โดยยาก เปรียบกับเหมือนจาวสวนตี้เปิ้นปลูกผักผลไม้ด้วยความเพียรพยายาม หมั่นหดน้ำพรวนดิน ใส่ปุ๋ยใส่หยังนี่เนาะ อย่างเต็มตี้ในระยะแรก แต่ก็มาหยุดก๋างคัน ป่อยปละละเลยเนี่ย กรณีอย่างนี้ก็ความสูญเสียก็เกิดขึ้นตวยมา ท่านผู้ฟังญาติโยมท่านสาธุชนตังหลาย ความเอาใจ๋ใส่ บ่ทอดทิ้งธุระ เกี่ยวเนื่องเกี่ยวพันกับก๋านทำสมาธิเนาะ เรื่องตี้ว่ามาเนี่ย หมายถึงสภาวะจิตตี้สงบมั่นคง ในเรื่องตี้ก่ำลังทำอยู่ จิตบ่ฟุ้งซ่านไปเถิงเรื่องอื่น ในเวลาเดียวกั๋น ความใฝ่ในก๋านทำงานตี้เฮาทำสม่ำเสมอต่อเนื่องก็เลยเป๋นเรื่องของก๋านสานต่อความพยายามตี้เริ่มต้นไว้ดีแล้ว แล้วก็ยังคงทำต่อไป จ๋นกว่าจะลุล่วงไปด้วยดี อันตี้สี่ วิมังสา อย่างอาตมาอู้เมื่อเจ๊าเนี่ย บางท่านก็ โอ้ ธรรมะมันฟังยากเหรอท่านพระครู ใค่เอาม่วนๆ อู้กั๋นแบบใค่หัว ใค่ตลกเนี่ย บางท่านก็ชอบแนวนี้ บางท่านก็เอาธรรมะนักๆ ล่ะ อู้ไปม่วนดี บางทีเนี่ย อู้ไปธรรมะไปยังบ่เถิงข้อสี่เดี่ยว ข้อสองหลับแล้ว หลับละแล้วเนี่ย อย่างอี้ก็มี ก็ไล่หากั๋นนะกะ เนาะ ญาติโยม แต่ละวันละวันบ่หื้อซ้ำซากจำเจ นะ อู้ฟังธรรมะกั๋นไปพ่อง นะ ผสมผสานกั๋นเนาะ อันตี้สี่ วิมังสา หมายเถิงความหมั่นตริตรองพิจารณาหาเหตุหาผลในงานตี้ทำ พระองค์ตรัสสอนหื้อเฮาฮักงาน มีความฮักในก๋านงาน มีความเพียรพยายามในก๋านงาน ต่อสู้ในก๋านงาน เอาใจ๋จดจ่อ เปิ้นบ่ใจ้ไปหื้อลุ่มหลงงมงาย ต้องมีเหตุมีผล ฮู้จักใคร่ครวญพิจารณา พินิจพิเคราะห์หื้อดี กิจก๋านตังหลายเนาะ ตี้บุคคลมุ่งมั่นตี้จะเยียะจะทำ ก๋านพิจารณาหาเหตุผล เป๋นไปต๋ามความเป๋นจริงหื้อแจ่มแจ้ง ก็จะจ้วยหื้อเฮาเนี่ย ญาติโยมตังหลาย ได้เกิดความสำเร็จโดยง่าย นี่ ท่านผู้ฟังญาติโยม อันนี้ก็ฝากไว้เรื่องอิทธิบาทสี่ โดยย่อ โดยเวลาเต้าอี้ ตี้จริงก็มีแหมนักนะ ศรัทธาญาติโยมจะได้มาอู้ก็คงจะเอาไปไว้วันใหม่เนาะ วันนี้ฮู้สึกเป๋นจะใดบ่ฮู้นะ วันเนี้ย แล้วก็ตี 5 นี่อาจ๋ารย์นิคม หรือว่าอาจ๋ารย์ท่านพระครูวัดจันทร์กัลยาณิวัฒนา วันนี้เปิ้นก็บ่ได้จัดรายก๋านช่วงตี 5 เพราะว่าเปิ้นมานอนตี้พุทธศรีคีรี เปิ้นมานอนตี้วัดอาจ๋ารย์วรรณชัย ก็เดี๋ยวก็ไปปะกั๋นบนดอยปู้น แล้วก็ตี 5 นี่อาตมาก็บ่ได้เข้ารายก๋านแตนท่านเนาะ ก็เดี๋ยวก็ปะจะไปเชื่อมวัดฝายหินก็ 6 โมงปะ พอฮู้สึกจะใดฮู้ว่าเนี่ย มึนมัน มึนมันนะ เป๋นมึงมังมึงมังนะ เนาะ อ้าว ท่านผู้ฟัง คั่นเวลา อู้ไปก็ฮี้จะม้อยไปหอ ท่านผู้ฟัง ก็เดี๋ยวก็จะเกียมตั๋วเกียมหยังแล้วเนาะ อ้าว ญาติโยมฟังกั๋น ฟังศรัทธาญาติโยมกระตุ้นกั๋นหน่อย อ่ะ กระตุ้น กระตุ้นหน่อย วันนี้บ่ใจ้เวลา เอ๊ะ ก็แปลกเหมือนกั๋นนะ ถ้าเป๋นเวลาตั๋วเก่านี่มันดีดฟื้นๆ เหมือนหอ มันบ่ฮู้สึกว่าเอาแฮงตี้ไหนมาบ่ฮู้ วันนี้เฮาแตนเปิ้นแล้วมันบ่ใจ้เวลาตั๋วเก่า เฮาก็ เฮาเหมือนทำได้บ่เหมือนตุ๊ลุงอะ จะมาอู้ญาติโยม จะมาบรรยายเหมือนตุ๊ลุงมันก็ทำได้ มันบ่ใจ้เวลาตั๋วเองก็หา มีส่วนเหมือนกั๋นนะเนาะ มันมาผิดเวลาก็หา อาตมานี่ วันนี้ก็เลยได้บ่เต็มตี้เนาะ อ้าว เจริญปอน ครับ ไหว้สาครับ โต้ วันนี้ฟังพระครูอะ สเปเหระดีเนาะ เออ วันนี้สเปะสปะนะ เตี้ยบ่ฮู้ เตี้ยอู้ไปอู้ไป เฮ้อ กึ๊ดว่าอู้หยังไปอี้วะ ก็ว่าอัน เอ๊ะ ตี 3 นะนี่ พระครูยังไดนี่ อันเต้าลุงยังไดนี่ เออ เป๋นช่วยอาจ๋ารย์ลุงครับ น่ะ ไหว วันนี้เปิ้นบ่เข้ารายก๋านกั๋น จะโทรหาพระครูเด้อ ก็เกรงใจ๋ บ่โทรสักกำ ไหวครับ เลยอัน ก็เลยฟังแจ้ไว้ก่อนเนี่ยครับ เออ นั่น เอาอย่างใดเนี่ยครับ จะเดี๋ยว ถ้าจะมาตึงมา เอ๋เนาะ มาตึงมา เออ นั่น เพราะว่าเดี๋ยวเปิ้นตึงอู้หื้อฟังว่าเป๋นจะใดข้อมูลไหม เออ นั่น ก็เฮาก็จะได้สบายใจ๋เนี่ยครับ ถ้าเฮาอู้ โทรอู้นี่เฮาก็ฮู้คนเดียวเนาะ เฮารอฟังวิทยุนี่ฮู้ตึงหมู่เนาะ เอาลองฟัง ลองว่าเปิ้นจะว่าใดพ่องเนี่ยครับ ครับ คือกำลังใจ๋ครับผม อ้าว สาธุ ครับ เอาละ น้องเบล อันนี้เปิ้นก็ เวลามีหยังเปิ้นก็จะแจ้งประชาสัมพันธ์ เออ เอี้ย ดีละนะ สถานีดับไปกา อะหยังกา ฟังอย่างใดกา เปิ้นก็จั่งบอก เออ เอา ญาติโยมเจริญปอน 0998366322 ฝนตก เดี๋ยวว่าจะเย็น บ่เย็นเนาะ เดี๋ยวนี้อาตมาเหื่อไหลวะโยม โอ้ เหียมือออกวะ เดี๋ยวนี้นะ เหียย้อยวะ เปิดเครื่องปรับอากาศ 27 องศา ถ้าเปิดเย็นกว่านี้นี่ มันจะจ๋าม เออ เดี๋ยวนี้เหื่อออกวะ ฮ้อนวะ เออ อย่างอั้น วันนี้ เจริญปอน ไหว้สาเจ้าแม่พระครู อ้าว ว่าจะได้ พักผ่อนเพียงพอนั่นแหละกะ ไม่รู้กี่วันน่ะ ลุยงานน่ะ ก็เลยบอกหื้อหลับ แล้วก็เวลาบ่จัดรายการก็โทรหาติ๊กๆ ยังบ่จัดอะ ไปไหนอะ ก็เฮาหลับอยู่ เนี่ย ท่านจัดก็โทรหา โหลๆ มาละ ก็เฮาหลับอยู่นะ หลับหยังล้ำเหลือ ลุกมาแล้ว มันก็มึนงงไปเตื้อยนั่นกั๋น ก็ตะกี้อู้ไปเถิงข้อตี้สอง ยังจะกึ๊ดว่า เอ๊ะ เฮาอู้หยังวันนี้ อิทธิบาทสี่ เป๋นว่าอู้ไปจัดนักแล้วกั๋นนี่ เออ อี้เนาะ มันมึนงง มันมึนงง มันกี่วันมันได้พักผ่อนติด ติด ติดกั๋น 3 วันน่ะ ชัดเจนดีอยู่เน่อเจ้า 3 วันน่ะ ไหว้สาเจ้า โอ้ 3 วัน 3 คืนแต๊ก่ะ 0998366322 อ้าว มีเข้ามา เปลี่ยนกั๋น ก็แล้วอาตมาจะมีเหมือนกั๋น เมื่อก่อน เมื่อก่อนจัดเตียนคลื่นสีขาวใหม่ๆ อะ อาตมาหลับว่ะ อู้ไปอู้ไป ญาติโยมว่า โอ้ อย่ามาเงียบไปเนี่ย เนี่ย เดี๋ยวเปิ้นโทรมาสะดุ้งว่ะ อู้ไปหลับไปก็มีว่ะ อย่างอั้นก็มีว่ะ เออ นะ เถิงว่าเวลาญาติโยมฟังวิทยุจะหลับไปก็บ่ว่าหยังกั๋นนะ ได้ก่ะ ซ้ำดีอะ เฮาหลับฟังกั๋นไปอะ เจริญปอน ไหว้สาเจ้าพระครู อ้าว ว่าจะได้ แม่พิมพ์ป่าแดดนะเจ้า อ้าว แม่พิมพ์ เดี๋ยวนี้ เจ้า ฟังไหนนี่ 104 กะ เอา วันนี้ฟัง 104 เจ้า อ๋อ ฝนตกก่อ ตังปุ้นน่ะ ฝนน่ะ โอ้ ตกเจ้า น่ะ โอ้ ตกไก๋ ฝนตกหนัก เจ้า แต่คืนก็ก๋ายไปตังนั้น รถติดปะโต้แม่ อ๋อ เจ้า โอ้ รถติดนะ ก็น่ะ ฝนตก เปิ้นมีหยังสักอย่างกับรถตำรวจเป๋นเจ็ดแปดคันมามับแมบๆ นะ โอ้ย อย่างนั้น ก็นั่นน่ะก่ะ เจ้า พอป้ายตำรวจวัดจันทร์ก็มี ตำรวจแม่แจ่ม ตำรวจสันทราย ตำรวจดอยสะเก็ด ว่ารถเปิ้นข้างตางมามับแมบๆ โมทนา เจ้า ไหว้สาเจ้า รถติดเลยตะวานี่ เจริญปอน ครับผม กราบไหว้สาครับ จะได้เน้นหลัก โอ้ วันนี้ขวายไปหน่อยเนาะครับเนาะ โอ้ ขวายสำหรับคนลุกเจ๊าเนาะ แต่บางคน ขวายเนาะ บางคนว่าอัน โอ้ ใผจะมาฟังอะ มันเจ๊าล้ำอี้นี่เนาะ ก็มีเหมือนกั๋น มีครับ ความจริงก็มีปะเลอะปะเตอ ตี 4 นี่เจ๊าสำหรับคนลุกขวายนะเนาะ ครับ ตี 5 นี่ก็เจ๊าสำหรับเขา เป๋นก๋ำลังใจ๋เสมอเด้อครับเด้อ โมทนา เป๋นก๋ำลังใจ๋เสมอ สาธุ สาธุ มันก็หลายอย่าง แต่ว่าก็กังวล กังวล ช่างก็ว่าจะแล้ว บ่แล้ว อย่า มันหลายอย่างแล้วไป มันกวน มันกวนจิตเฮานี่ ตี้จะแป๋งสถานีเนี่ย มันว่าจะแล้ว แต่ว่าบ่แล้ว ก็เลย มันมีหลายอย่างกังวล แต่ก็จิตก็ผ่อจิตอยู่นะ ก็ผ่อจิตอยู่ เออ มันบ่ได้อย่างตี้เฮาตั้งใจ๋ก็บ่ได้ ก็บ่เป๋นหยังหรอก เนี่ย แต่ว่านี่หลายอย่างแต๊นะ นะ กังวลหลายอย่างตวย 0998366322 เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า อ้าว แม่ฟังอยู่เน่อ บ้านห้วยโทกเนาะ เจ้า แม่นี่ก็ โอ้ โอ้ วันนี้ฟังอาจ๋ารย์ก็ไปได้ยากแต๊ วันนี้นี่ฮู้สึกว่าบ่กลมกล่อมเต้าใด ไปได้ยากก็ง่วงไปเหมือนกั๋น ถ้าเป๋นแก๋งเป๋นอาหารนี่ก็มันจะได้ ชัดเจนดีนะเจ้า สาธุ เจ้า ก๋ำลังใจ๋ครับ ห้วยโทก อ้าว โอ้ ญาติโยมเขาก็ติดต๋ามอยู่ลู่นี่ เจริญปอน เจ้า นมัสการ อันนี้ฮู้ตั๋วนะ วันนี้นะ แม่เจ๊านี่ฮู้ตั๋วว่าอู้บ่ฮู้เรื่องนะ มันตื่นใหม่อะ โยม มันลุกมาใหม่อะ ลุกขวายวันนี้ เออ มันมึนอะ โอ้ เจ้า สะดุ้งหวามมาว่าปะโธ่ ลุกขวาย ลุกขวายกะวันเนี้ย เจ้า วันนี้ต้องยอมรับว่าหลับลืมตื่นนะ วันนี้ผิดตี้ตกตั๋วอาตมา พักผ่อนนะท่านพระครู ข้าเจ้าก็เหมือนกั๋น เนี่ย ถ้าบ่ได้พักผ่อนน่ะ มันจะมึนหัว มึนน่ะ เจ็บง่อน งวบ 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 พดออกงี้เพ่เนี่ย มันต้องหลับอะ ถ้าหลับแล้วอิ่มแล้วบ่เนี่ย หลับสนิทไปนะ เออ หมอก็บอกคือนะ หมอก็บอกว่าออกซิเจนในสมองท่านน้อยนะ มันจะน้อยนะ ว่ามันจะบึบบึบบึบ ข้าเจ้าก็เหมือนกั๋น ออกซิเจนมีน้อย เลี้ยงบ่ปอเจ้า เออ วันนี้ดีแล้วเหรอ หลับเจ้า โมทนา มันจะมึนหัว เออ แล้วก็มึนเต้นอะ เอาเข้าคอจะ บางทีเต๊อะ เจ๊าคืนนี้ก็ตลกตั๋วเก่านะ อู้กับโชเฟอร์ อู้ไปหยังบ่ฮู้ โชเฟอร์เหลียวผ่อหน้าอาจ๋ารย์ อู้หยัง อู้ไปคนเดียวอะ อู้ไปจัดหน้า อู้พดไปแบบไหนแบบเบาอะ หลับๆ เกิ่งหลับเกิ่งตื่นน่ะ อู้ไปจัดหน้าอะ เออ เจ้า อันนั้นมันเป๋นวิตกกังวล โมทนาเน่อ โยมพิสมัย เจ้า มีเหมือนกั๋น บางทีอู้ไป อู้ไปเรื่อยเหมือนกั๋น อู้หยังบ่ฮู้ เวลาเฮาใค่หลับอะ อู้ไป มันสะลึมสะลือหรอก อันนี้ขอโต้ษเน่อ โยมเน่อ สะเปะสะปะเฮาวันนี้ วันนี้มึนนะ เป๋นนักมวยนี่เมาหมัดแล้วนี่ วันนี้ เอา อู้กั๋นไปโยมเหย เออ ประคับประคองเวลา เดี๋ยวก็จะคืนเวลาหื้อเปิ้นน่ะนะ ขอบคุณท่านอาจ๋ารย์สมุห์ วิสุวัฒน์ตวย แต่ว่าท่านก็โทรมาหาอาตมาเหมือนกั๋น อาตมาอยู่ตี้ลานปู้นอยู่ โยมพิสมัยก็โทรเหมือนกั๋น ก่ำลังนั่งรอนี่ นั่งรอเอาบิลออกนี่ จะเอาครัวเปิ้นมาส่งวันนี้ กระเบื้องห้องน้ำกับอันชักโครกกับหยังห้องน้ำนี่ครับ เอ้า 0998366322 เอ้า เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า อ้าว ว่าจะได้ อ๋อ โอ้โห เล่าขึ้นมานั่นนะ เออ เจ้าว่านี่ยังให้พ่องเต๊อะ สมองจะบ่ดีละ ก็ได้สะลึมสะลือเนี่ย ยุ่งเลยเนาะ เจ้า ก็วันพูกก็ย้ายได้อยู่ละ วันพูกได้หยุดละ เจ้า เออ ไปได้หยุดอย่างเตี้ยแหะ เออ วันพูกฮะ ยังก็หลับทั้งนัดนะเจ้า แต่อู้เถิงเมื่อวันนี่ก็ได้พักผ่อนอยู่ เจ้า เกียมงานตี้วัดตวยเนาะ ว่างเนี้ย ช่วงเนี้ย เจ้า โมทนา บางที บางท่านก็ว่าว่าง ป๋งว่างพ่องกับท่านเนี่ย มันใจ๋อั้นเนาะ แต่บางทีงานวัดเฮาเนี่ย ถ้าว่าจะป๋งว่างได้ก็ป๋ง ป๋งคือบ่แล้วสักอย่างอะ ถ้าป๋งว่างคือบ่แล้วสักอย่าง ถ้าเฮาอยู่งานก็ไปตังหน้าหน่อย เฮาบ่อยู่ก็ปิ๊กมาหาดละเด้อ หยุดกึกอะ นะ บางทีอะ ญาติโยม เฮาก็กึ๊ดว่า เออ ท่านพระคุณเจ้าปล่อยวางพ่องกะ มันอู้ได้กา เวลาเฮาทำงานวัดเฮานี่ มันวางบ่ได้โยมนะ ญาติโยมเขาเอง เจ้าบ้านเปิ้นก็เซาะว่าหากิ๋น เปิ้นก็ทำก๋านทำงานของเปิ้น กาเปิ้นสละเวลามาทำงานหื้อวัดได้เต้าอี้ก็ดีแล้ว บางสิ่งบางอย่างเฮาต้องกึ๊ดอะ เฮาต้องกึ๊ดอ่าน บางทีก็ โธ่ เมาหมัดเหมือนกั๋นเฮ้ย อ้าว เจริญปอน ครับ นมัสการครับผม อ้าว ครับ ว่าจะใด ฟังจากวัดพระธาตุดอยสะเก็ดนะครับเนาะ โอ้ ได้ยินชัดเจนดีนะครับ ครับ ได้ยินชัดเจนดีครับ ท่านอาจารย์นิพนธ์ 104.5 เมกะเฮิรตซ์ อาจารย์นิพนธ์นะ ครับผม ครับ วันนี้ก็ วันนี้ไม่อ่านกลอนดีกว่า มันจะหมดเวลานะครับ อ๋อ ได้ครับ นิมนต์ครับ ไหนครับ ฟังกั๋นทุกวันเนาะ อาจารย์ แถวนี้มีเยอะ ฟังเยอะครับ โยมนะ แถวรวงเหนือ โอ้ รวงใต้ ป่าคา อ๋อ ดี แถวอะไรล่ะ หลายๆ ตี้ อะไรนี่เยอะแยะเลยครับ โอ้ หลายๆ ตี้เนาะ คนฟังกั๋นเนาะ ครับ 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 ขอบคุณครับ พระอาจารย์ หลวงพ่อมานิตกับป่าไม้แดง เออ ป่าไม้แดง หลวงพ่อมานิต หอมบุญ เออ ตรงนั้นมันเขาก็ฟังกันเยอะนะครับ อ๋อ หลวงพ่อมานิตก็ฟัง ไปตลาด อู้กั๋นอยู่ ตลาดดุงดอยแดนแถว ตลาดดอยสะเก็ดเนี่ยครับ เออ ฟังกันเยอะครับ ครับ ครับ ต้องขอบคุณ เอากราบนมัสการนะครับ มาก